훨씬 네. 자신 속으로만 좀 더 거만해져도 되거든요. 리허설이니까 한번 더 편하게 네. 난 뉴스 나왔어. 네. 나 샤이니 키야. 이런 느낌으로. 창경궁에서 붕어하고 특별한 공중 장치. 좀 멋있는 것 같은데. 저도 비둘기 같아. 처음부터 다시 한번 가볼게요. 자, 갑니다. 누구 괜찮아 누구? 둘, 셋. 자. 스타트! 오늘은 특별한 손님 한 분을 저희가 모셔봤습니다. 바로 그룹 샤이니의 키씨입니다. 네, 여러분 안녕하세요. 샤이니 키입니다. 반갑습니다. 누구? 키입니다. 반갑습니다. 누? 자. 괜찮아.